สวัสดีจ้า มาพบมาพ้อกับสาวซูแล้วจ้ะ มื้อนี้พากินมาม่าเผ็ดเกาหลีจ้ะ สองห่อ จะสิกินเบิดบ่บุจ้ะ ลองเบิ่งว่ามันเผ็ดส่ำใด อันนี้ไส้กรอก ไส้กรอกรมควันจ้ะ เอามาแก้เผ็ด ฝากกดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจสาวซูด้วยจ้า มา มาจ้า มากินนำกัน ลองเบิ่งจ้ะ เผ็ดอยู่จ้ะ ปกติพริก 4 เม็ดนี่ซูก็ว่าเผ็ดแล้วจ้ะ แต่มันหอม จ้ะ แก้เผ็ด เผ็ดจ้ะ เผ็ดออกฮ้อนเด้อจ้ะ แต่ก็แซ่บ หอมงา ขอกินน้ำจักคำเลยจ้ะ เป็นฮ้อนๆ ในปาก ถ้าผู้ใดมักเผ็ดนี่มันสุดยอดจ้ะ ก่อนเข้างานคือเก่าจ้ะมื้อนี้ แซ่บจนคำสุดท้ายเนาะจ้ะ แซ่บอีหลีจ้ะ เผ็ด พ้อกันใหม่คลิปหน้าจ้า ขอบคุณค่ะ